హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టీవీ రిపేర్ ఎక్స్పర్ట్ ఛానల్. ఇవాళ మన వీడియోలో ఎల్జీ 32 ఇంచెస్ బ్లాంక్ డిస్ప్లేతో ఇవ్వడం జరిగింది కస్టమరు. బ్లాంక్ డిస్ప్లే అంటే స్టార్టింగ్ ఆన్ చేయడంతోనే బ్లాంక్ డిస్ప్లే రావట్లేదు. సెట్ ఆన్ చేసిన 5 or 10 మినిట్స్కి టోటల్గా బ్లాంక్ అవ్వడం జరుగుతుంది. సరే, సెట్ ఆన్ చేసి మనం చెక్ చేద్దాం. ఇది రివర్స్ కనబడుతుంది, దగ్గర కనబడకండి. ఇది ఫ్రంట్ కెమెరా తీయడం వల్ల రివర్స్ అక్షరాలు కనబడుతున్నాయి, ప్రాబ్లం కాదు ఇది. సో సెట్ కండిషన్ మొత్తం ఏవీలో పెట్టి చెక్ చేస్తే రన్నింగ్ బాగానే ఉంది. ఎంతసేపు పడుతుందో చూద్దాం. ఓకే, ప్రాబ్లం అయితే వచ్చింది. ఇప్పుడు బ్లాంక్ డిస్ప్లేలోకి వెళ్ళింది. సో సెట్ అయితే బ్యాక్ లైట్స్ అయితే ఆన్ అవుతున్నాయి బాగానే. చూసారుగా, నా ఫింగర్ దగ్గర చూడండి. ఫింగర్ దగ్గర పెట్టినప్పుడు మనకి బ్యాక్ లైట్స్ వస్తుంది. సో ఓకే, సెట్ అంతా ఓపెన్ చేసి టోటల్గా డీప్గా చూద్దాం. మ్యాక్సిమం ఇలాంటి కండిషన్స్లో మనం మదర్ బోర్డ్ ఇష్యూస్ కూడా ఉండొచ్చు. మదర్ బోర్డ్లో గ్రాఫిక్స్ మిస్ అయినా సరే ఇలా బ్లాంక్ అవుతుంది. సో మనం యూనివర్సల్ మదర్ బోర్డ్ ఎక్కించి ఈ ప్యానల్ చెక్ చేద్దాం. అలా చెక్ చేయాలంటే, టీవీలో ఉంచి చెక్ చేయాలంటే వేరే మదర్ బోర్డ్ ఇన్సర్ట్ చేయడం కొంచెం కష్టమవుతుంది. కాబట్టి ఈ ప్యానల్ని ఒక బిఎల్ టేబుల్ సహాయంతో మనం ఈ ప్యానల్ చెక్ చేద్దాం. చూస్తున్నారు కదా, ఇది బిఎల్ టేబుల్. సెట్ నుంచి ప్యానల్ని చాలా జాగ్రత్తగా బిఎల్ టేబుల్ మీద ఇన్సర్ట్ చేయాలి. యూనివర్సల్ మదర్ బోర్డుని ఇన్సర్ట్ చేసి సప్లై చూద్దాం. ప్యానల్ కండిషను ఎలా ఉందో చూద్దాం. ఒరిజినల్ ఎల్జీ మదర్ బోర్డ్ మీద ప్రాబ్లం చూపించినట్టుగా ఉంటుందా, లేదనుకుంటే దీని మీద మనకి బాగానే ఉంటుందన్న విషయం మనకి అర్థమవుతుంది. ఈ మదర్ బోర్డ్ మీద మనకు పర్ఫెక్ట్గా ఉంటే మదర్ బోర్డ్ ఇష్యూ అనేది మనం అర్థం చేసుకోవచ్చు. సో వోల్టేజ్ చెక్ చేద్దాం. చెక్ చేద్దాం అనుకునే లోపు బ్లాంక్ అయింది. సో కండిషన్ ఇది ప్రాబ్లం వచ్చి ఇది ప్యానల్లో అన్న విషయం అనేది అర్థమవుతుంది. కామన్గా ప్యానల్ యొక్క సోర్స్ కాఫీకి విజిహెచ్ విజిఎల్ వీకమ్ మిస్ అయినప్పుడు ఇలా బ్లాంక్ డిస్ప్లే వస్తుంది. సో ఈ వోల్టేజ్ అన్నీ కూడా డీసీడీ డీసీ ఐసీ నుంచి వస్తాయి. కాబట్టి మనం డీసీడీ డీసీ ఐసీని మార్చే ప్రయత్నం చేద్దాం. ఈ ఐసీస్ డీసీ డీసీ ఐసీ అనేది మనకి బయట మార్కెట్స్లో అవైలబుల్ ఉండవు. కాబట్టి ప్యానల్ బైక్ సెట్స్ అయిన స్కాలర్ బోర్డులోంచి మనం ఈక్వలెంట్ ఐసీ అయినా లేదా సేమ్ నెంబర్ అయినా సరే వేసుకోవచ్చు. ఇప్పుడు మన దగ్గర ఉన్న ఈ స్కాలర్ బోర్డులో సేమ్ నెంబర్ అయితే కాదు, డీసీడీసీ యొక్క డేటా అనేది సేమ్ అవడంతో నేను ఈ ఐసీ అనేది వేయడం జరుగుతుంది. మనకి గూగుల్లో ఐసీ నెంబర్ కొడితే డేటా అనేది మనకి అవైలబుల్ ఉంటుంది. ఈ ఐసీ నెంబర్లో ఉన్న డేటా మనం ఇప్పుడు రిపేర్ చేస్తున్న ఎల్జీ ప్యానల్ యొక్క డేటా అనేది సేమ్ ఉండడంతో నేను ఈ ఐసీ వేస్తున్నాను. ఐసీని నేను పిన్ నెంబర్ 1 వైపు కంఫర్టబుల్గా పెట్టుకోవడం జరిగింది. ఓల్డ్ ఐసీ కూడా రిమూవ్ చేస్తున్నాను. ఓల్డ్ ఐసీ రిమూవ్ చేసిన తర్వాత అక్కడున్న ప్లేస్ మొత్తాన్ని కూడా విక్తో నీట్గా క్లీన్ చేసుకోవాలి. ఛానల్ చూస్తున్న ప్రేక్షకులకి మళ్ళీ పేరు చెప్తున్నా, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. అక్కడ కొంచెం పేస్ట్ పెట్టుకోవడం వల్ల మనకి బ్లేయర్ అనేది కొంచెం ఎయిర్తో వస్తుంది. కాబట్టి అక్కడ ఒక చిన్న గమ్లాగా అది మనకి ఈ సందర్భంలో మనకి యూజ్ అవుతుంది. పేస్ట్ అక్కడ పెట్టిన తర్వాత ఎయిర్ పెట్టినప్పుడు కొంచెం అటు ఇటుగా దానికి అది పక్కకి జరగకుండా అది ఉంటుంది. కావాల్సిన టెంపరేచర్ పర్ఫెక్ట్గా ఇవ్వాలి. అలా ఇచ్చినప్పుడు మాత్రమే మనం కరెక్ట్గా ఐసీ కింద ఉన్న లెగ్స్ అనేది అక్కడ షోల్డింగ్ అనేది పర్ఫెక్ట్గా అవుతాయి. ఐసీ బ్లోయర్ పెట్టిన తర్వాత కొంచెం నీట్గా ఆ ప్లేస్ అంతా కూడా నీట్గా క్లీన్ చేసుకోవాలి. సో నేను చెక్ చేశాను. ఏవిడిడి విజిహెచ్ విజిఎల్ అన్నీ కూడా వోల్టేజ్ రేట్ పర్ఫెక్ట్గా వచ్చినాయి. కొంచెం ప్రోగ్రామ్ పెట్టి కాసేపు రన్ చేసి చూద్దాం బిఎల్ టేబుల్ మీదే ఎలా వస్తుందో. మనకి ఇంతసేపు ఇందాకలా ఎల్జీ ఒరిజినల్ సెట్లో కానీ బిఎల్ టేబుల్ మీద కానీ రన్నింగ్ అవ్వలేదు. సో ఇక సెట్ ఆల్మోస్ట్ ఓకే అని చెప్పి మనం అర్థం చేసుకోవచ్చు. సో బిఎల్ టేబుల్ మీద నుంచి తీసి మనం ఒరిజినల్ ఎల్జీ సెట్లో ఈ ప్యానల్ని యాసిడ్కి కూర్చోబెట్టేద్దాం. టీవీ మొత్తం టోటల్గా బిగించి మళ్ళీ రన్నింగ్ పెట్టే ప్రయత్నం చేద్దాం. మళ్ళీ చెప్తున్నాను, ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి.
మా సర్వీస్ కావాలనుకున్న వారు మా నెంబర్స్ 8247883011 కాల్ చేయొచ్చు. మా సర్వీస్ వచ్చరికి విజయవాడ, భవానీపురం ఈ సరౌండింగ్లో ఉంది. డోర్ స్టెప్ సర్వీస్ అవైలబుల్ ఉంది. సో ఏబీ పిన్స్ ఇచ్చి రన్నింగ్ పెట్టి చూద్దాం. రన్నింగ్ పెట్టాను. సో మన ఫస్ట్ టైం మనం ఆన్ చేసినప్పుడు ఇంతసేపు నిలబడలేదు. సో టీవీ రిపేర్ ఈజ్ ఓకే. ఇంకొక టీవీ మనకి రిపేర్ అవ్వడం జరిగింది. నెక్స్ట్ వీడియోలో ఈ రిపేర్ గురించి కూడా ఎక్స్ప్లెయిన్ చేస్తాను. సో టీవీ రిపేర్ నేర్చుకోవాలని ఆసక్తిగా ఉన్న వారికి మేము టీవీ రిపేర్ నేర్పిస్తాం ఆన్లైన్ ద్వారా. నెంబర్ సంప్రదించండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.